పిల్లవాడు శిశువుగా ఉన్నప్పుడు ఆ శిశువుగా ఉన్న బిడ్డన్ని బ్రతికించగలిగిన శక్తి ప్రపంచమునందు అమ్మ పాలు తప్ప వేరొకటి లేదు. ఈ లోకమునందు నేను సుఖశాంతులతో ఉండడానికి ఐశ్వర్యము తప్ప వేరొక దిక్కు లేదు. అందుకని ఐశ్వర్యము ఉండవలసినదే, ప్రయత్నపూర్వకంగా నిరసించకూడదు, తృప్తి ఉండాలి. అందుకని అమ్మా ఆనాడు బిడ్డడైనందుకు వాత్సల్యముతో అమ్మ పాలిచ్చి బ్రతికించినట్టు సమస్త లోకములకు తల్లివైన నువ్వు కూడా దయతో మాకు ఐశ్వర్యమునిచ్చి కాపాడు. పెద్దలు ఒక మాట చెప్తారు, ఈ స్తోత్రాన్ని తెలిసి కాని తెలియక కాని ఎవరైనా కొన్ని రోజుల నియమం ఉంది, చేస్తే వాడికి ఎంత ఐశ్వర్యం వెళ్ళిపోతుందంటే వాడు భూమండలాన్ని శాసించే చక్రవర్తిత్వానికి వెళ్ళిపోతాడు. తెలిసో తెలియకో చేసిన వాళ్ళే అటువంటి ఐశ్వర్యవంతులు అయ్యారు. పక్కన నారాయణ భక్తితో కలిస్తే భక్తితో కూడిన ఐశ్వర్యం వస్తుంది. మనం అందరం కలిసి ఒక్కసారి దేవీ భాగవతాంతర్గతమైనటువంటి ఆనాడు ఇంద్రుడు చేసినటువంటి లక్ష్మీ స్తోత్రాన్ని చెప్తాను. అందరూ కూడా పరమ భక్తి శ్రద్ధలతో నమస్కరిస్తూ లక్ష్మీదేవిని ఉద్దేశించి ఆ ప్రార్థనా శ్లోకాన్ని చెప్పండమ్మా. నమక్కమలవాసిన్యై నారాయణ్యై నమో నమః. కృష్ణ ప్రియాయై సతతం మహాలక్ష్మీ నమో నమః. పద్మపత్రేక్షణాయై చ పద్మాస్యాయై నమో నమః. పద్మాసనాయై పద్మిన్యై వైష్ణవ్యై చ నమో నమః. సర్వసంపత్స్వరూపిణ్యై సర్వాధారాయై నమో నమః. హరిభక్తి ప్రదాత్రీ చ హర్షదాత్రీ నమో నమః. కృష్ణవక్షస్థితాయై చ కృష్ణేశాయై నమో నమః. చంద్రశోభాస్వరూపాయై రత్నపద్మే చ శోభనే. సంపత్వధిష్టాతృదేవ్యై అంటే సంపత్తికి అధిష్టానమైనటువంటి దేవత ఐశ్వర్యమునివ్వగలిగినది. సంపత్ అధిష్టాతృదేవ్యై మహాదేవ్యై నమో నమః. నమో బుద్ధిస్వరూపాయై బుద్ధిదాయ్యై నమో నమః. యథామాతస్థనాం ధానాం శిశూనాం శైశవే సదా. ఎంత గొప్ప మాటతో పూర్తి చేశాడో చూడండి ఇంద్రుడు. యథామాతస్థనాం ధానాం శిశూనాం శైశవే సదా. తథాత్వం సర్వదా మాత సర్వేషాం సర్వరూపతః. అలా అమ్మా మమ్మల్ని అందరినీ నువ్వు కాపాడి రక్షించు. స్తోత్రంలో ఒక గమ్మత్తుంది, మీరు గమనించారో లేదో, ఆ తల్లి ఏమి చెయ్యగలదు అంటే నారాయణ్యై నమో నమః అటువంటి తల్లి మనకి హరిభక్తి ప్రదాత్రై చ హర్షదాత్రై నమో నమః విష్ణుభక్తిని ఆవిడే ఇచ్చి ఆనందమును కల్పిస్తుంది. అందుకని ఇప్పుడు లక్ష్మి సంతోషించాలంటే మనం మళ్ళీ 11 మార్లు ఏవి చెప్పాలి, స్వామినామం చెప్పాలి కదా, పొంగిపోయి చెప్పేస్తాం మనం. కిల లోకేశ గోవింద ఇహ పరదాయక గోవింద పరమ దయాళో గోవింద గోవింద హరి గోవింద గోపుల నందన గోవింద తిరుమల వాస గోవింద గోవింద హరి గోవింద గోపుల నందన గోవింద శ్రీనివాస శ్రీ గోవింద గోవింద హరి గోవింద గోపుల నందన గోవింద శ్రీ వెంకటేశ గోవింద గోవింద హరి గోవింద గోపుల నందన గోవింద ఆనంద రూప గోవింద గోవింద హరి గోవింద గోపుల నందన గోవింద కష్ట నివారణ
గోవిందా గోవిందా హరి గోవిందా గోకుల నందన గోవిందా శిష్ట పరిపాలక గోవిందా గోవిందా హరి గోవిందా గోకుల నందన గోవిందా దురిత నివారణ గోవిందా గోవిందా హరి గోవిందా గోకుల నందన గోవిందా పాప విమోచన గోవిందా గోవిందా హరి గోవిందా గోకుల నందన గోవిందా పుండరీకాక్ష గోవిందా గోవిందా హరి గోవిందా గోకుల నందన గోవిందా వజ్రమకుటధర గోవిందా గోవిందా హరి గోవిందా గోకుల నందన గోవిందా గోవర్ధనోద్ధార గోవిందా గోవిందా హరి గోవిందా గోకుల నందన గోవిందా లక్ష్మీ వల్లభ గోవిందా గోవిందా హరి గోవిందా గోకుల నందన గోవిందా